윤석열 방임한 에어컨 특혜냐 인권이냐. 다시 뜨거워진 교도소 에어컨 논쟁. 윤 전 대통령 서울구치소 독방수감 약도 못 받고 운동도 못한다 주장. 지지자들 에어컨이라도 설치해라 항의. 그런데 법무부 야근 지급했고 운동도 정상 진행 중. 김학성 전 교정본부장 윤 전 대통령 방임한 에어컨 설치 엄청난 문제 소지 있다. 설치하려면 전국 교도소에 다 해야 죄 안 지은 사람도 에어컨 없이 사는다. 하지만 그는 덧붙임. 폭염 속 사망자도 나와 이젠 전향적 검토할 때다. 윤석열 독방 에어컨 설치해야 할까요? 댓글로 의견 남겨주세요.